บายดี สวัสดีพ่อแม่พี่น้องเอฟซีหมดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ มื้อนี้ปูนาปูใจก็อยู่ร้านตำส้ม และก็ร้านปิ้งแบ้สายลมเย็นเนาะ ร้านเอื้อย หรือว่าร้านหลาน ปูนามาซื้อสั่งตำ สิไปกินกับเอื้อยอยู่ซางเบียร์เนาะ ไปเล่นนำเอื้อยฮักอยู่ซางเบียร์ ตอนนี้ปูนาก็ถ่าตำส้มเนาะ ลูกค้าเพิ่นหลายหลายพี่น้อง เดี๋ยวเฮาสิมาถ่ายบรรยากาศร้านเพิ่นเบิ่งเด้อ ลูกค้านี่มีแต่เช้าเลยยังไง ตัดภาพมาตอนนี้เนาะ ปิ้งเอ็นแซ่บๆ ปูนากำลังสั่งปิ้งเอ็นกับตำส้มออกไปหาเอื้อยอยู่ซางเบียร์เนาะ นี่ก็ปิ้งแบ้แซ่บๆเด้อจ้าทุกคน ตอนนี้ก็อยู่ร้านปิ้งแบ้คือเก่า แล้วก็ตำส้ม ลูกค้าหลายหลาย นี่คือบรรยากาศร้านเพิ่นเนาะพี่น้อง บ่อนนั่งบ่อนหยังเนาะ เข้ามากินปิ้งแบ้อยู่ทางในก็ได้ หรือว่าอยากนั่งชมวิว หรือว่าชิลๆ แล้วก็มีตู้เนาะพี่น้องอยู่หน้า ตำส้มเจ๊ปุ๋ยแซ่บ ปูนาก็ถ่าคิวก่อน ปูนาสั่งเป็นตำกุ้งสด แล้วก็ปิ้งเอ็นชุดหนึ่ง ปิ้งแบ้สายลมเย็นเด้อจ้า ไกลไปไกลมาอุดหนุนแหน่เด้อ ที่สำคัญก็แม่นเข้าไปเบิ่งปูนาแหน่ ติดตามปูนาหลายๆแหน่เด้อจ้า ร้านเนาะ ลูกค้าถ่าเป็นคิวอยู่เนาะ ตำส้มแซ่บเจ๊ปุ๋ย ลูกค้าก็มายืนถ่าหลายคน แล้วก็มีบ่อนนั่ง มีตู้เนาะ ที่สำคัญก็แม่นน้ำชาเขียว ชาไทย แล้วก็น้ำมะพร้าว ปิ้งเอ็น ก็บ่ไกลเนาะพี่น้อง ขี่กายสี่แยกเข้ามาหน่อยหนึ่งก็แม่น ร้านเพิ่นก็สิมีป้ายไฮเนเก้น แล้วก็มีตู้ ชื่อร้านเพิ่นเนาะ จำง่ายๆเลยเนาะ ปูนาก็สิถ่าเอาตำแล้วก็สิไปเล่นนำเอื้อยอยู่ซางเบียร์ แล้วก็สิไปถ่ายนั่งกินซุมแซวกันเนาะ โอเค แล้วเจอกันจ้า ตอนนี้ปูนาปูใจกลับมาฮอดแล้วเนาะ ซางเบียร์ลาวของเอื้อยเนาะ มาเล่นนำเพิ่น ไกลไปไกลมา มาอุดหนุนแหน่เด้อจ้า อยู่ที่หลัก 4 เมืองเก่าโพนทอง ราคาส่งเนาะ มีครบจด มาเล่นนำเอื้อย ก็เปิดเพลงหน่อยหนึ่ง พากันซื้อตำมาสู่เพิ่นกินเนาะ ตำส้ม มาแซ่บๆนำกันเด้อ มาอุดหนุนแหน่เด้อจ้า เบียร์ลาว ตอนนี้ปูนาปูใจก็สิไปเบิ่งเพิ่นหั่นปลาแซลมอนเนาะ น่าจะแซ่บเนาะบ่าว ว้า สดดีเนาะ สีส้มงามเนาะ เออ เขาก็ว่า พุ่นน่ะ มันเป็นแบบ ปลาตัวนี้มันเป็นสีด่างๆเนาะ มาแซ่บๆนำกันเด้อจ้า กำลังให้น้องชายหั่นให้เนาะ สบายดีบ่าว สบายดีสาว สบายดีเด้อ เอฟซีสาวปูนาปูใจเนาะ มื้อนี้มาเล่นนำเอื้อย บ่เป็นหยังหรอก เฮาเว้าเสียงหลังเอา เยอะ เสียง โสดอยู่ว่าผู้บ่าวนี่ แล้วก็รอกันยังเนาะ แล้วมาหั่นมือตัวเองเด้อ จ้า ไม่ว่าเนาะ นี่ เขาว่าเราท่านมีลูกมีเมียนะ ยังโสดอยู่ มีบ่อยากเขาเนาะ เพราะว่ามันเป็นไส้ ใช่ มื้อเฮาสิเฮ็ดกินยำปลาแซลมอน อันนี้เพิ่นแบบว่ายำทะเล กับกุ้งสดเนาะ บ่ได้ไปไส พี่น้องก็เลยมาเล่นนำเอื้อยอยู่หลัก 4 ซางเบียร์ลาว ไกลไปไกลมา มาอุดหนุนแหน่เด้อจ้า เบียร์ลาวถูกเลยนี่ ราคาส่ง อ่ะ ไปเจอกันเด้อจ้าทุกคน มา กินติล่ะ แซ่บอยู่ว่าสาว ได้กินแล้วว่าจังหวะเสีย เอาเสียมกันติ กินแล้วจ้า มาเล่นนำเอื้อยเนาะ สบายดีอ่ะ จ้า คนงามเลยนี่ อยู่ซางหลัก 4 เด้อจ้า มาอุดหนุนแหน่เด้อ เบียร์ลาว แล้วกินแต่แซ่บเนาะ น้ำลายแตกไปทางนี้ ตำรวมกุ้งสด แล้วก็แซลมอนเนาะพี่น้อง เยอะ มาแซ่บๆนำกันเด้อจ้า เหลือไปละ กินติล่ะบ่าวนอด เพราะว่าฮ้อน เพิ่นว่าเพิ่นหนาว เพิ่นว่า โอ้ย ฮ้อนใช่ไหม เดี๋ยวเขาลง มันบ่มีอากาศ มื้อนึงมันลง มันบ่มีลม มาเด้อพี่น้อง กลับมาสู่ เนาะ ซีฟู้ด แซ่บอยู่บ่ เขาว่าทันได้ซิมซ้ำ ตัวนี้เป็นตำเนาะพี่น้อง อาหารพี่น้องเฮาเอง ตำส้มแซ่บร้านเจ๊ปุ๋ยเนาะ ปิ้งแบ้สายลมเย็น ไปสู่ซอยดาน ขอบคุณเนาะ แซ่บๆนำกันเด้อจ้า ดอกแซ่บ วาซาบิเอ้ย หอมแท้อีหลี บ่ได้กินโดน ตะกี้ได้กินบุฟเฟ่ต์ แต่คุณโจ้พาไป แซ่บอยู่จ้า แล้วก็ปิ้งเองแซ่บจ้า เดี๋ยวเสียนะ รู้ว่า รู้สึกว่าเสือครับ ตุยแห้ง ยังไง เย็นยัง แม่น อันนี้นะ คิดดิ เอามากินไว้จ้ะ บ่เทื่อใส่ไปเลย สาธุ สาธุ มาเด้อ โอ้ย ขันยังโผล่ไป อ๋อ ตัดภาพมาตอนนี้ ปูนากะย่างมาหลังศาลแล้วเนาะ แล้วเห็นลาวปลูกผัก ผักบุ้งงามงาม แล้วกำลังพร้อมสิหลก สบายดี ข้อยอันนั้นถ่ายลงยูทูบ เพจยูทูบ ตา จะมันงามเนาะ ธรรมชาติ ปลูกธรรมชาติบ่มา แม่น ปลูกธรรมชาติ บ่ได้ฉีดยาฉีดยา โลเท่าไหร่หั่น 10,000 เออ 10,000 คันเป็นเงินทางบ้านเฮากะแม่น ทางไทยเนาะ กะแม่นประมาณ 20 บาท โลละ 20 บาท พอซื้อ พอซื้อ งามแฮงพุ้นป้าพุ้นน่ะ ปลูกประจำอยู่บ่นี่แม่ ฮะ ปลูกตลอดบ่ ปลูกตลอด เออ แต่ว่าสิได้เซาเอาแหละ ห้าเดือนหมู่เบิดมัน เออ ฝุ่นเฮานี่ใส่หยังแหน่ มีแต่ขี้แกบเด้เนาะ แม่นนี่เด้ เผาขี้แกบเรานี่ เออ นี่คือสวนหลังบ้านนะเนาะพี่น้อง ว่าทางหลังไทยสิเฮ็ดหยังหั่น โอ้ แม่น แม่นอยู่ เออ หลก หลกแล้วก็มัดเลยเนาะ แม่น ผักบุ้งเด้อพี่น้อง งามงามพุ้น ธรรมชาติ กว้างเนาะ ทางหน้าแม่นเจ้าเบิดบ่ ให้เขาเซาบ่ เออ ให้เขาเซาเป็นซางเบียร์ นี่เนาะ คือทางบ้านปูนาเนาะ อยู่ลาวกะมีการปลูกผักคือกันจั่งซี้แหละ แต่เป็นธรรมชาติแฮง บ่ได้ฉีดยา ทางลาวจะปลูกแบบธรรมชาติ ใส่เป็นปุ๋ย ปุ๋ยเป็นพวกขี้แกบอิหยังเนาะแม่เนาะ เผา ส่วนน่าจะเป็นเผาแต่ขี้แกบใส่เลยมั้ง ก็งามมันก็เนาะ เขียวอยู่มั้งอยู่พุ้น หลกก็ง่ายบ่แม่ เออ ผัดเนาะ ผัดผักบุ้งไฟแดง แม่นอยู่ ปลูกเลยอาทิตย์กว่า 2 อาทิตย์ก็ได้หลกเนาะ เฮาเบิ่งคือจั่งมันสั้น บัดเฮาหลกมายาวเนาะ เฮาเนี่ยมันคือจั่งว่าสิเตี้ยเนาะ จากปูนากินตำส้มหรือว่านั่งซุมแซวกับเด็กน้อยเนาะ ก็สินั่งฮอดค่ำอยู่ แล้วก็บ่มีหยังหลาย คลิปนี้ปูนาก็สิเอาไว้ส่ำนี้ก่อน ได้พ้อกันใหม่คลิปหน้า ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนา ติดตามปูนาหลายๆเด้อ ได้พ้อกันใหม่คลิปหน้า สบายดี บ๊ายบาย